สบายดี สบายดี มื้อนี้พวกเขาเวียงจันทน์ทราฟฟิกมาซอกหาผู้โชคดีที่จะมาร่วมเล่นกิจกรรมของพวกเขา โดยพวกเขามีของแจกของแถมรางวัล บ่ว่าจะเป็น พวงกุญแจงามๆ และกระเป๋า ไผจะเป็นผู้โชคดีนั่น ไปเบิ่งกันเลย สบายดี อ้ายชื่อหยังอ้าย ชื่อภู มื้อนี้เฮามีกิจกรรมมาให้เล่นเนาะ เฮาจะถามอ้ายว่า ตัวนี้เป็นป้ายหยัง เป็นป้ายอันหยัง ภูเขาหินตกวะ เป็นป้ายระวัง ระวัง ระวัง ระวังเส้นทางอันมีหินตกใส่นะ คิดว่าตะกี้ ถูกต้องเนาะ มาพบกับคนต่อไปได้เลยเนาะ คำถามต่อไปนี้ เฮาสิถามอ้ายว่า ป้ายตัวนี้มีความหมายว่าแนวใด ตัวนี้ก็ ไประวัง ระวัง ระวังงัว ระวังควาย แต่ว่าระวังแถวนี้มีควายข้ามทางเนี่ย เป็นคำตอบที่ถูกบ่ ถูกต้องแล้วเนาะ ป้ายตัวนี้เป็นป้ายระวังสัตว์เลี้ยงเนาะ ซึ่งจะถูกติดตั้งอยู่ในเขตชุมชนหรือว่าห่างไกลซอกหลีกนั่นเอง เดี๋ยวเข้าใจเนาะ ซึ่งตอบถูกก็สามารถรับของรางวัลไปได้เลยเนาะ ของรางวัลของเฮาก็จะมีเป็นกระเป๋าและก็พวงกุญแจรถเนาะ ขอบคุณครับ เย้ ขอบใจ ขอบใจนี่ บ๊ายบาย ขอบใจ มื้อนี้เฮามาพบกับน้องๆ เนาะ ซึ่งเป็นน้องๆ สามคนเนาะ ซึ่งมื้อนี้เฮามีคำถามจะถามว่า ป้ายตัวนี้มีความหมายว่าแนวใด เคยเห็นป้ายนี้บ่ ห้ามรถบรรทุก ผู้นี้ตอบว่าห้ามรถบรรทุกผ่าน ผู้นี้เด ห้ามรถบรรทุกผ่าน ผู้นี้เด ตอบคือกัน ห้ามรถบรรทุกผ่าน ตอบคือกัน ซึ่งเป็นคำตอบที่ถูกบ่ ถูกต้องเนาะ น้องๆ เก่งหลาย ป้ายนี้เป็นป้ายห้ามรถบรรทุกผ่านเนาะ เมื่อเห็นป้ายนี้อยู่ตามถนนเนาะ แม่นรถบรรทุกจะบ่สามารถผ่านไปได้ เขาตอบมั่วเสือ สบายดี โดย สบายดี มื้อนี้เนาะ อ้ายมีคำถามจะมาถาม คือจะถามว่าป้ายนี้หมายถึงหยัง โดย ป้ายนี้หมายถึง เตือน เตือนให้ฮู้ว่า เตือนให้ฮู้ว่า ข้างหน้ามันมีอ่ะ มีไฟแดง ถูกต้อง ถูกต้องแล้วเนาะ ซึ่งน้องตอบว่าป้ายนี้ข้างหน้ามีไฟแดงเนาะ เป็นคำตอบที่ถูกต้องเนาะ เฮามีของรางวัลมาให้น้องๆ เด้อ เฮ็ดแนวใดแจ็กกี้ ของแจกมันยังบ่หลาย บ่เป็นหยังเนาะ มื้อหน้าเฮาจะมีมาแจกเรื่อยๆ เนาะ เฮาจะมาอยู่ประจำอยู่แล้วเนาะ มาทุกๆ อาทิตย์เลยเนาะ แม่นแล้ว ใครที่สนใจมาเล่นเกมกับพวกเฮาสามารถมาที่ไอเทคได้เลยเนาะ เดี๋ยวมาเบิ่งกันว่าคลิปหน้าพวกเฮาจะไปแจกอยู่ไสเนาะ อย่าลืมกดติดตามเพจพวกเฮาแหน่เด้อ บ๊ายบาย